ปุ่มเลยครับ เอาดินมาปั้นเป็นก้อนขนาดไข่ไก่เนี่ยครับ เดี๋ยวนี้ก็เวลาสิ 6 โมงนะครับ แต่ว่าก็บ่ทันได้แจ้ง มันรอจักหน่อยครับ รอจักหน่อย รอเพิ่นบ่ทัน บ่เห็นหุงครับ ยังมืดอยู่ เบิ่ง แนมเบิ่งพุ้น เบิ่งมันแจ้งแน่บ่ ทันแจ้งครับ จักหน่อยครับ จักหน่อยครับ ปั้นดินเป็นก้อนๆ นะครับ เอาไปโยนครับ โยนใส่หม่องเฮาว่าเฮาสิหว่านนั่นน่ะ มาหว่านแหตัวนี้คือการเรียกร้องให้ปลาเข้าครับ รอเบิ่งนะครับ เข้าอยู่ เข้าอยู่ เข้าสมควรครับ เห็นบ่ครับ เห็นบ่ครับ เห็นหุง เห็น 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 เดี๋ยว เห็นบ่ครับ ยังเห็นบ่ เห็นครับ กลับมาสิ แจ้งแล้ว บ่ค่อยหมานเว้ย หมานปานน่ะ ปลาเก้ง โอ้ย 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 มันบ่หมานครับ ต้องเว้นแดดร้อนๆ หน่อย โอ้ย เอาแหหลุด เฮ็ดเป็นน้ำผูกเพาไปพร้อม เพาผูกหมู่นี่ เดี๋ยวเอาไม้มาแก้ตัวไม้ เรื่องดี บ่ได้ขี่จักรยานเนาะ จะปล่อยวะ เอาหว่าน บ่หว่านปุ่มหรือเปล่า หว่านธรรมดา โอ้ย ตามแหกันนะ โอ้ย เดี๋ยวของ เดี๋ยวของ ตามเลย ของจะไหน โอ้ย บ่หนาววะ หนาว ไม่ได้สั่งนะ ได้คือเก่าครับ ได้คือเก่า แหของพร้อม ไปสีเนาะ ไปหว่านสีมันไง มันเศร้านี่ อ้ หากินยามมื้อเช้า แต่เช้า ตอนกลางเว็นก็ไปเฮ็ดเวียกเฮ็ดงานครับ ครับ ปลานี่ครับ นี่ ปลา มันเหียสองเทื่อครับ สามเทื่อ พอกินแล้วครับ ซ้ำนี่ครับ สวัสดีครับ สวัสดีครับ ขอบคุณครับ ที่ติดตามครับ ติด โอ้ย ไอ้ใจ